నేను చాలా హెల్దీ, టేస్టీ, సింపుల్ పాలకూర రైస్ తయారీ విధానం చూపించబోతున్నాను. ఇంతవరకు మీరు ఎవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే కొత్త వారైతే పక్కనే ఉన్న బెల్ బటన్ని ప్రెస్ చేయడం వల్ల నేను కొత్తగా వీడియోస్ అప్లోడ్ చేసి ముందుగా వస్తాయి. ముందుగా తయారీ విధానం చూసేద్దాము. ఒక మిక్సీ జార్ తీసుకొని దాంట్లో 1 టేబుల్ స్పూన్ జీలకర్ర, అలాగే ఒక 6 వెల్లుల్లి రెబ్బలు, ఒక చిన్న అల్లం ముక్క, అలాగే 4 పచ్చిమిర్చి. నేను ఒక మీడియం సైజు పాలకూర కట్ట తీసుకున్నానండి. ఇప్పుడు దీంట్లోనే ఒక 1/2 ఇంచు దాల్చిన చెక్క, ఒక విలాచి, 2 లవంగాలు, మనం ముందుగానే కట్ చేసి పెట్టుకున్న పాలకూరను కూడా వేసేసుకొని మంచి కలర్, మనకి గ్రీన్ కలర్ అనేది మిస్ అవ్వకుండా ఉండాలంటే కనుక మీరు ఏ రెసిపీస్ వండినా పాలకూర, పన్నీర్ అలాంటివి వండుతుంటారు కదా, ఆకుకూర కాంబినేషన్ కలర్ చేంజ్ అవ్వకుండా ఉండడానికి ఒక 1 టేబుల్ స్పూన్ పంచదార కూడా వేసి మెత్తటి పేస్ట్ లాగా పట్టేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి స్టవ్ మీద ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత కొంచెం కరివేపాకు యాడ్ చేసుకున్నాను. ఇప్పుడు దీంట్లోనే ఒక సన్నగా కట్ చేసిన ఉల్లిపాయ కూడా యాడ్ చేసుకోవాలి. ఉల్లిపాయ మంచిగా వేగిన తర్వాత దీంట్లో ఒక 1/2 టేబుల్ స్పూన్ పసుపు, అలాగే మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న పాలకూర పేస్ట్ను కూడా వేసేసుకుందాము. ఇప్పుడు పాలకూర పేస్ట్ మొత్తం మనకి ఆయిల్లో మగ్గాలండి. పచ్చివాసన పోయేంతవరకు మంచిగా ఒక 2 నిమిషాలు ఆయిల్లో మగ్గించుకుందాము. మధ్య మధ్యలో కలుపుకుంటూ ఒక 2 నిమిషాలు సిమ్లో పెట్టి కుక్ చేసుకోండి. చూడండి, మంచిగా ఈ విధంగా కొతకొతలాడుతూ ఉడకాలి. మనకి ఆయిల్ అంతా మంచి పైకి తేలేంతవరకు ఉడికించుకోండి, లేదంటే పచ్చి వాసనలో వస్తుందన్నమాట. చూడండి, ఈ విధంగా పాలకూర మంచిగా ఆయిల్లో ఉడికిపోయింది కదా. ఇప్పుడు నేను ముందుగానే ఉడికించి పెట్టుకున్న రైస్ని యాడ్ చేసేసుకుంటున్నాను. చాలా సింపుల్ రెసిపీ అండి. పిల్లలకి అప్పటికప్పుడు ఎప్పుడు ఒకే రకంగా కాకుండా హెల్తీ, టేస్టీగా ఉండే ఆకుకూరలు అంటే చాలామంది తినరు కదా. అలాంటి పిల్లలకి ఈ విధంగా చేసి పెట్టండి, మంచి టేస్టీగా ఉంటుంది. పిల్లలు కూడా ఎప్పుడూ టేస్ట్ ఒకేలాగా ఉండకుండా డిఫరెంట్ టేస్ట్ ఉంటే ఇష్టపడతారని ఒకసారి ట్రై చేసి చూడండి. దీంట్లో రుచికి సరిపడినంత సాల్ట్ కూడా వేసుకున్నాను. అయితే పాలకూర వండినప్పుడు మనం ఉప్పు అనేది చూసుకొని వేసుకోవాలండి. మనకు ఆకుకూరలో కొంచెం సాల్ట్ అనేది ఉంటుంది. అంతేనండి, ఎంతో టేస్టీగా ఉండే పాలకూర రైస్ రెడీ అయిపోయింది. చాలా సింపుల్గా రెడీ అయిపోయింది కదా. మీరు కూడా ఒకసారి ట్రై చేసి ఎలా వచ్చింది అనేది కింద కామెంట్స్ రూపంలో తెలియచేయండి. అలాగే నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్న